몰랐습니다. 김광연 한 삶을 차지한다는 것이 우주 속으로 들어가는 일인 줄 몰랐습니다. 세상 그 어떤 것도 그대를 사랑하는 일만큼 어려운 일은 없는 것 같습니다. 시 때 때때로 불어오는 저 바람도 그냥 부는 것이 아니었습니다. 매 순간 변해간 그 모든 것들 다 그대로부터 정리하는 것이었습니다. 그저 사랑하는 마음 하나면 되는 줄 알았습니다. 비운 만큼 채워진다는 그 말 이렇게 힘겨운 줄 몰랐습니다. 한 사람을 차지한다는 것이 우주를 동대로 내 것으로 만드는 것인 줄 진정 몰랐습니다. 고맙습니다. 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 아멘